전자레인지 안에 튄 음식물들 그냥 닦으시나요? 굳어버린 기름때는 억지로 닦으면 코팅까지 다 벗겨집니다. 전자레인지 문 열 때마다 나는 퀴퀴한 냄새 왜 안 없어질까요? 당신의 전자레인지는 지금 세균의 온상입니다. 산림공식 연구소의 처방. 핵심은 수증기를 활용한 스팀 분해 공식입니다. 물 한 컵에 식초 2스푼을 섞고 전자레인지에 넣으세요. 3분만 돌리면 끝입니다. 틈새에 낀 찌든 때가 수증기에 불어 순식간에 녹아내립니다. 문지를 필요도 없이 행주로 슥 닦기만 하면 보이시나요? 찌든 기름때가 흔적도 없이 사라졌죠? 냄새까지 싹 잡는 이게 바로 산림공식입니다. 그런데 전자레인지로 이것까지 데우고 계시진 않나요? 전자레인지에 절대 넣으면 안 되는 의외의 물건 알고 계신가요? 알고 계신 분은 댓글로 알려주세요.